ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ޅެން ކްލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާގަސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ޅެން ކްލާސް މި ސިލްސިލާ ޕްރޮގްރާމްތައް ގެނެސްދިނުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ހުރިހާ ކުދިންނަށް ވެސް ޅެން ހަދަން ދަސްކޮށްދިނުން. ޕްރޮގްރާމްގެ ފުރަތަމަ ބައިގެ ގޮތުން ކުދިންނާ ހަމަޔަށް ގެނެސްދޭނީ މިދިޔަ ހަފްތާގަ ތިކުދިންނަށް ނަގާދިން ފިލާވަޅު. މިދިޔަ ހަފްތާގަ ތިކުދިންނަށް ނަގާދިން ފިލާވަޅުން ބައެއް ހަނދާން އާކޮށްލުމަށްފަހު މިއަދުގެ ފިލާވަޅާގެން ކުރިއަށް ދާނީ. މި ފުރަތަމަ އޮންނާނީ އެއްތައްގަނޑުގައި ކިތައް ތަންކޮޅު؟ ހަތަރެއް. ނޫން، ތިން ތަންކޮޅު. ތިން ތާލު. ދެން އޮންނާނީ؟ އެއް ތާލު. ރޯޝަނީ ވަޒަނުގައި އޮންނާނީ ދެ ތައްގަނޑު، ފުރަތަމަ ތައްގަނޑުގެ؟ ތިން ތާލު. ދެވަނަ ތައްގަނޑުގެ؟ އެއް ތާލު. އެއް ތާލު. ފުރަތަމަ ތައްގަނޑަށް މި ކިޔަނީ، ފުރަތަމަ ތައްގަނޑު މި އޮންނަނީ ހޯ ދަމާހޭ. ކޮބާ ކީކޭ އޮންނަނީ؟ ހޯ ދަމާހޭ. ރޯޝަނީ ވަޒަނުގައި އޮންނާނީ ދެ ތައްގަނޑު، ފުރަތަމަ ތައްގަނޑުގެ ކިތައް ތާލު؟ ތިން ތާލު. ދެން؟ އެއް ތާލު. ރަނގަޅު. އެހެން މުޅި އެކު އޮންނާނީ ފޮޅުވަތެއްގަ؟ ހަތަރު ތާލު. ހަތަރު ތާލު. ހަތަރު ބައި ބާއްވައިގެން ސޮދުރަކާ އަޖުޒަކާ ވީމަ ބައިތެއް. ރޯޝަނީ ވަޒަން މުދައްރިސް ގެނައުމުގެ ކުރިން މުދައްރިސް ތިޔަ ކުދިން ގާތުގަ ބުނަން ބޭނުމޭ ގުނައިގެން ވަޒަން ބައިކުރާގޮތް. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނަގާދޭ ގަޑި ޖެހިފަ. މިއަދުގެ ފިލާވަޅުވެސް ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިން ޙާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ވެއްޖެ ތިޔަ ނިމުނީ. އިނގޭ؟ މީ ކޮން ކުލާހެއްކަން އިނގޭ ދޯ ތި ކުދިން؟ ލައްބަ. ތިޔަވީ. ކޮން ކުލާހެއް މީ؟ ޅެން ކުލާސް. ޅެން ކުލާސް. ޅެން ހަދަން ދަސްވެއްޖެ ދޯ މިހާރު؟ ލައްބަ. ޅެން ހަދަން ދަސްވެއްޖެ. އެކަމަކު މޮޅުވާނީ ކިހިނެއް ހެދީމަ އަދި؟ ކިޔެވީމަ. އިތުރަށް މަސައްކަތް ކުރުން. އިތުރަށް މަސައްކަތް ކުރުން. މޫމިން ހާދަ މޮޅު ވެއްޖެ އިނގޭ. ތީ މޫމިން. ދެން މީ ކޮން ކުއްޖެއް؟ ފައިހާ. ފައިހާ. ރަޒާން. ރަޒާން ދޯ؟ މޫމިން، ފައިހާ، ރަޒާން. ތިން ކުދިން ވެސް އަނެއްކާ މިއަދު ހަމަ މުޅިން އާ ކުލާހަކަށް ތި އާދެވުނީ. މިހާރު މި ކުލާސް ނަގަމުންދާތާ މިހާ ދުވަސްވީއިރު މިހާރު ތިކުދިންނަށް ވަރަށް ބައިވަރު ވަޒަންތައް ވެސް ކިޔާދީފިން ދޯ؟ ލައްބަ. ވަޒަނަށް ޅެން ހެދުމުގެ ކުރިން އެއްޗެއް ކިޔަން މުދައްރިސް ބުނި. ކޯޗެއް ކިޔަން ބުނި؟ ހޯދާ ބަލާ. ހޯދާ ބަލާ ނޫނީ އެކި ދުވަހު މިހާރު އެކި ވަޒަން ހުންނާނެ ދީފަ. އިނގޭ؟ އެ ވަޒަން ކިޔާލާށޭ އިރުކޮޅެއް ވަންދެން ދޯ؟ ލައްބަ. މިއަދު މުދައްރިސް އާ ގޮތަކަށް ކިޔާދޭނަން. އެކަމަކު މިއަދުވެސް ހަމަ މި ފިލާވަޅުގެ އެބައި ތިޔަ ކުދިންނަށް ވަރަށް ރީތި ޅެމެއް ގެނެސްދިނުން. އަދި ހަމަ އެހެންމެ މި ފިލާވަޅުގެ މުހިއްމު ބައިތަކެއް ބުނެދީފަ އަދި ތަމްރީނެއް ވެސް އެބައި. ދެން ވަރަށް ޚާއްޞަ ބައެއް ބަސްކޮށާރު. އިނގޭ؟ ކޮބާ މިއަދުގެ ޅެން އަޑުއަހާލަން ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެން މިހާ ހިސާބުން މިއަދުގެ ޅެން މި ގެނެސްދެނީ. މީ ވަރަށް ރީތި ޅެމެއް. މުދައްރިސް ކިޔަނީ ކޮން ކުއްޖެއްތޯ އަދި ނުއެއް ބުނާނަން. ތައްޔާރު ދޯ އަޑުއަހަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. މިހާ ހިސާބުން މިއަދުގެ ޅެން. އަލިރަސްގެފާނު ޒިޔާރަތް ދެކެފަ. ހިތުން ޝުކުރާއި ތައުރީފާ އަދާނުވެވޭ ވަރެއް ނޫނޭ. މި ތަން ފެނުމުން އަލުން ގައުމީ އަސަރު ނުކުރާ ވަރެއް ނޫނޭ. ވިލާރަތްލާ މަނާޒިރު ކޮންމެ ދުވަހަކު ފަށްފަށުން ބެލުމުން، ވިލާތުގެ ފުރެތިކާލުންނަށް ހިތެއް ހެޔޮވާ ވަރެއް ނޫނޭ. އެކަނިވެރިކަން ޒިޔާރަތަކުން އެ ދައްކާ ރަމްޒަކުން ފެނިފާ، އެކަނިވެރިކަން އެހާރު ލިބުނު ހިތުން ފިލުވޭ ވަރެއް ނޫނޭ. މި ޤައުމާ ހުރެ، މި ދީނާ ހުރެ ޝަހީދުވި މާތް އަލީ ރަދުނަށް މި އުންމަތް އެކު އެކީގާވެސް ވެދުން ނުކުރާ ވަރެއް ނޫނޭ. ހަވީރީ މަންޒަރުން ހިތް ތާޒަގީ ކުރަމުން ޝުކުރު ކޮށްލަން. ސިރީ އެރަދުންގެ އަރިހަށް ގޮސްނުލާ ހުރެވޭ ވަރެއް ނޫނޭ. ކޮބާ ކުދިންނަށް މި އިވިދިޔައީ ޅެން ތަންކޮޅެއް މަދު ބައިތުކޮޅެއް. އެހެން ނަމަވެސް ވަރަށް މުހިއްމު ޅެމެއް. އިނގޭ؟ މި ޅެމުގެ ނަމަކީ އަލިރަސްގެފާނު ޒިޔާރަތް ދެކެފަ. ޅެން ހައްދަވާފައިވަނީ އިބްރާހިމް ޝިހާބު. ކޮން ބޭފުޅެއް ޅެން ހެއްދެވީ؟ އިބްރާހިމް ޝިހާބު. ފައިހާ، ކާކު މި ޅެން ކިޔާދީފައިވަނީ؟ ހީވާ ގޮތުން ދަންނަ އަޑެއް އިނގޭ ތިޔަ ކުދިންގެ ރައްޓެހި. ނުޒުހާ. ނުޒުހާ. ތެދެއް ތިޔަބުނި ހާ. ކޮން ހާލެއް؟ ނުޒުހާ. ނުޒުހާ. ނުޒުހާ ކިޔާދީން ވަނީ. ޅެމުން ކޮންކަހަލަ ލަފުޒުތަކެއް ބޮޑަށް ފާހަގަ ކުރެވުނީ އެއްވެސް ކުއްޖަކު؟ ރަޒާނާ، ކޮންކަމެއް ފާހަގަ ކުރެވުނީ؟ ކޮން ވާހަކައެއް، ލަފުޒެއް، އިބާރާތެއް؟ ޝުކުރާއި ތައުރީފް. ޝުކުރާ ތައުރީފް. އެ ބައިތުގަ ބުނަނީ ހިތުން ޝުކުރާ ތައުރީފާ އަދާނުވެވޭ ވަރެއް ނޫނޭ. ކާކަށް ޝުކުރާ ތައުރީފް އަދާކުރަން މި ބައިތުގަ އުޅެނީ؟ އަލިރަސްގެފާނު. އަލިރަސްގެފާނަށް. އެއީ މާބޮޑު ޚިދުމަތެއް ކޮށްދެއްވި ބޭފުޅަކީތަ؟ ލައްބަ. ކޮންކަމެއް ކޮށްދެއްވި؟ ޕޯޗުގީޒުންނާ ތޮޅުނީ ދޯ؟ ތޮޅުނީ. ޕޯޗުގީޒުން އެރިޔަ ނުދޭ. އެ ދަނޑިވަޅުގަ ޝަހީދުވެގެން ދިޔަ ދޯ؟ ލައްބަ. ހާދަ އަގުބޮޑު ޚިދުމަތެކޭ. ގައުމަށްޓަކާ ޖިހާދުވެ ޝަހީދުވެ ދިޔަ. އެހެންވެ ޝަހީދު އަލިރަސްގެފާނު ކިޔަނީ އެހެންވެގެން އިނގޭ. ލައްބަ. ފައިހާ ފާހަގަކޮށްލެވުނުތަ އެއްވެސް ލަފުޒެއް؟ ގައުމީ އަސަރު. ގައުމީ ކޯޗެކޭ؟ ގައުމީ އަސަރު. ގައުމީ އަސަރު. އެއީ މެޓައެއްތަ؟ ނޯ. ކޯޗެއް؟ އެއީ ގައުމީ ވާހަކަތައް ދައްކާ ގައުމާ މެދު ވިސްނާ. އެ އަސަރު ދޯ؟ މިހާރު ފައިހާޔަށް މިސާލަކަށް މަންމަޔަށް ގެއްލުމެއް ލިބުނު ވާހަކަ އިރާދަކުރެ ނުލިބޭނެ. މަންމަޔަށް ބައްޕަޔަށް ގެއްލުމެއް ލިބުނު ވާހަކަ އަޑު އިވިއްޖާ ކިހިނެއް ވާނީ؟ ފުރަތަމަ ރޮވޭނެތަ ނޫނިއްޔާ އެކަމާ ކަންބޮޑުވެވޭނެތަ؟ ލައްބަ. ހާސްވެވޭނެތަ؟ ލައްބަ. މުދައްރިސަށް ވަރަށް ފަހުން މީހަކަށް ޚަބަރެއް ދޭން ޖެހުނު ހިތާމަވެރި ޚަބަރެއް. ދީފަ ވިސްނާލިއިރު އޭނަ އަނބުރާ ވެއްޓިއްޖެ. އެހެން އަދި ޚަބަރެއް މި ދިނީ. އަދި ތެދު ޚަބަރެއް ކަމެއް ވެސް ނޭނގެ. އެހެންނަމަވެސް މި އޭރަކު އޭނައަކަށް ނޭނގޭނެ ތެދު ޚަބަރެއް ކަމެއް. އެކަމު ބުނަން މިއުޅެނީ ބޮޑު ކަމެއް ވެއްޖެޔާ އެއީ ގައުމީ އަސަރެއް ގައުމާ ގުޅޭ ގޮތުން ވެއްޖެޔާ. އެ ގައުމީ އަސަރު ނުކުރާ ވަރެއް ނޫނޭ މި ކަންތައްތައް އެނގުނީމަ. އެއީ ދޯ ފައިހާ؟ ލައްބަ. މޫމިން ފާހަގަ ކުރަނީ ކޮން އިބާރާތެއް ނޫނީ ލަފުޒެއް؟ އަޅުގަނޑަކަށް ނޭނގެ މަނާޒިރުގެ މާނަ. ހީވަނީ އެއީ މަންޒަރު. މޫމިން މަނާޒިރުން އެބަ އެނގޭ މަންޒަރުކަން. އެކަމު މާނައެއް ނޭނގެ، އެކަމު ހީވާ މާނަ އެނގޭ ދޯ؟ ލައްބަ. މަނާޒިރު. އެހެން ވިލާރަތްލާ މަނާޒިރުތައް ކޮންމެ ދުވަހަކު ފަށް ފަށުން ބެލުމުން. މާނަޔަކީ މި އެ އަހަރުމެން އެ ފެންނަ އެ ހިނގާދިޔަ ހާދިސާގެ މަންޒަރު ހިތަށް ގެނެސްގެން މިހެން ބަލާލާފިއްޔާ، އަސްލު އަޅުގަނޑުމެންނަށް އެނގޭނެ މި އާދަޔާ ޚިދުމަތެއް ނޫންކަމަށް މިވީ. ކީއްވެ ރަޒާން ތި އަތްނަގަނީ؟ އަދި އޮތީތަ ލަފުޒެއް؟ ލައްބަ. ކޮން ލަފުޒެއް؟ ވިލާތުގެ ފުރެތި ކާލުން. ފުރެތި ކާލުން. މުދައްރިސަށް އަދި ނޭނގެ ކޯޗެއް އެއީ އަނެއްކާ؟ އެއީ ނުބައި މީހުން. ނުބައި މީހުން. އެހެންވެ ގައުމުގަ އުޅޭ ނުބައި މީހުންނަށް ކިޔާނީ ނޯ، ވިލާތުގެ ވިލާތުގެ. އެހެންތަ؟ ވިލާތުގެ ފުރެތި ކާލުންނަށް ޅެންބައިތުގަ އޮންނަނީ ހިތެއް. ހިތް ހެޔޮވާ ވަރެއް ނޫނޭ. ހިތް ހެޔޮވާ ވަރެއް ނޫނޭ. ކީއްވެ ހިތް ހެޔޮ ނުވަނީ މި އެމީހުނަށް؟ އެއީ އެމީހުން އައިސް އަރާގަތީމަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ވިލާތުގެ ފުރެތި ކާލުން މިހާރުގެ ކުދިންނަށް ބުންޏަސް ނޭނގޭނެ. އެކަމު ރަޒާނަކީ ހަމަ މިހާރުގެ ކުއްޖެއް. އެ ވިލާތުގެ ފުރެތި ކާލުން ވަރަށް ރީތި އިބާރާތަކަށް ތިވީ، ބަހަކަށް ވީ. ލައްބަ. އަނިޔާވެރި މިތަނަށް އަރާގަންނަ ދޯ މީހުން، އެމީހުންނަށް ނިސްބަތްކޮށް މިއޮތީ ބުނެފަ. ވަރަށް ރަނގަޅު. އެމީހުންނަށް ހިތްހެޔޮވާ ވަރެއް ނޫނޭ. ހިތްހެޔޮވެއް ނުވާނެތާ އެމީހުން އަޑީގަ ތިބެގެން ކުރިކަމެއް، އެމީހުން އަރާގަތީ އަހަރުމެން ގައުމު އަތުލީ. ވަރަށް ރަނގަޅު. މި ކޮބާ އެހެން ކުއްޖެއްގެ އެއްވެސް އިބާރާތެއް އެބަ؟ އަޅުގަނޑު. ކޮބާ އިބާރާތް؟ މި އުއްމަތް އެކު އެކީގަ. އެ ކޯޗެއްގެ ވާހަކަ؟ އަލިރަސްގެފާނު ވަރަށް ލޯބިން. ލޯބިން. ގައުމަށް ޚިދުމަތް ކުރި ވާހަކަ. އެހެންވެ ދިވެހި އުއްމަތަކީ ދިވެހި ދަރިފަސްކޮޅު އެއްކޮށް. އެހެންވީމަ، މި އުއްމަތް އެކު އެކީގަ، މާނައަކީ މުޅި ގައުމު އެކު އެކީގަ ވެދުން ނުކުރާ ވަރެއް ނޫނޭ. މި ގައުމާ ހުރެ، މި ދީނާ ހުރެ ޝަހީދުވި މާތް އަލީ ރަދުންނަށް މި އުއްމަތް އެއްކޮށް ހަދިޔާ ނުކުރާ ވަރެއް ނޫނޭ. އޭގެ މާނައަކީ، އެ ބޭފުޅާ ޝަހީދުވެގެން އެ ވަޑައިގަތީ މި އުއްމަތަށްޓަކާ. އެހެން މި އުއްމަތް ވެސް ޖެހޭނެ އެކަން ހަނދާން ކުރަން. އެއީ ވާހަކަ. ވަރަށް ރީތި އިބާރާތެއް. ދެން އެހެންނަމަވެސް މި ފާހަގަ ކުރިޔަސް ތިތަންކޮޅެއް ދުރުން މާނަ ތި ގެނެވުނީ. މިއަދުގެ ރީތި ޅެން. ކޮން ޅެމެއް މީ؟ އަލިރަސްގެފާނުގެ ޒިޔާރަތް ދެކެފަ. ވަރަށް ރަނގަޅު. އަލިރަސްގެފާނުގެ ޒިޔާރަތް ދެކެފަ. ޝަހީދު އަލިރަސްގެފާނުގެ ޒިޔާރަތް ދެކެފަ. އެއްވެސް ކުއްޖަކު ދުށިންތަ ތިތަނުން އަލިރަސްގެފާނު ޒިޔާރަތް؟ ލައްބަ. ކޮންތާކު އޮންނަނީ؟ ބިންމަތީގަތަ ނޫނިއްޔާ؟ ގޭ ކައިރީގަ. ގޭ ކައިރީގަ. ބިންމައްޗަކު ނޫން. އަޅެ ގޭ ކައިރީގަ އިންނަ. ބިންމަތީގަ ގޭ ކައިރީ. ބިންމަތީގަ. ބިންމަތީގަތަ؟ ބިމު އަޑީގަތަ؟ ބިންމަތީގަ. ބިންމަތީގަ. ބިމު އަޑީގަ. ކީކޭ؟ ކޮންތަނެއްގަ ފައިހާ؟ ފައިހާ ކޮންތާކު އޮންނަނީ ޒިޔާރަތް؟ ޒިޔާރަތް ހުންނަނީ ބިންމަތީގަ. ޒިޔާރަތް ހުންނަނީ ބިންމަތީގަ. ވަރަށް ރަނގަޅު. ޒިޔާރަތް ހުންނަނީ ބިންމަތީގަ. މަހާނަ އޮތީ؟ އަޑީގަ. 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 ގަބުރު އޮތީ؟ އަޑީގަ. އޭގެ ވެސް އަޑީގަ. ފުރާނަވީ؟ އަޑީގަ. މަތީގަ. މަތީގަ. އަލިރަސްގެފާނު ޝަހީދުވީ، ﷲ ދެނެވޮޑިގެންވަނީ މި އަލިރަސްގެފާނަށް ހުރި ނިޢުމަތްތަކުގެ މަތިވެރިކަން. އަހަރުމެންނަކަށް އަދިއެއް ނޭނގޭނެ. އެ ރަސްގެފާނުގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙުމަތް ލައްވާށި. އާމީން. އާމީން. މިއަދުގެ ރީތިޅެން އިވިގެން އެދިޔައީ، ރީތިޅެން ކުރިން ވެސް ބުނިހެން ކިޔާދިނީ ނުޒުހަތު. ޅެމަކީ ކޮންމެއަކަސް ވަރަށް ހިތްގައިމު ރީތި ޅެމެއް އިނގޭ. މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ފިލާވަޅަކީ ތިޔަ ކުދިންނަށް ވިސްނޭތަ ތާނަ އަކުރުގަ ޖަހާ ފިލިތަކަކީ ކޮބާ ފިލިތަކަކީ؟ ކުރުފިލިއާ ދިގުފިލި. ފިލިއާއި؟ ކުރުފިލި އާއި ދިގުފިލި. ތެދެއް މޯމިން. ކުރުފިއްޔާއި ދިގުފިލި ދޯ؟ ދަމާ. ކުރުފިއްޔާ ދިގުފިލި. ސުކުނެއް ނޯންނާނެ ދިވެހި ބަހުގަ. އޮވޭތަ؟ އޮވޭ. އޮވޭ. ތެދެއް ފައިހާ؟ ލައްބަ. އަ، އި، އު، މި، އަ، އި، އު. ދެން ކޮން ފިއްޔެއް އޮންނަނީ ކުރު ފިއްޔަކަށް؟ އަ، އި، އު، އޮ. އޮ. އެ. އެ. މި ފިލި، މި ޅެން ހަދާ މީހުން މި ފިލިތަކަށް ގުނާ ބަރުދަނުގެ އަދަދެއް ދޭ. ކޮންމެ ކުރު ފިއްޔަކީ އެކެއް. ކޮންމެ ކުރު ފިއްޔަކީ؟ އެކެއް. އެކެއް. ހަނދާނުގަ ބަހައްޓައްޗޭ. ލިޔެގެން ދަސްކުރާނެ ކަމެއް ނެތް. މި ކުލާހުގަ ބައިވެރިވާ އަޑުއަހާ ކުދިން ވެސް ހަނދާން ކުރާތި، ކުރުފިއްޔަކީ އަބަފިލި، އިބިފިލި، އުބުފިލި، އެބެފިލި، އޮބޮފިލި. މި ކޮންމެ ފިއްޔަކީ ކިތަކެއް؟ އެކެއް. އެކެއް. ވަރަށް ރަނގަޅު. މިސާލަކަށް މީހަކު ބުނީ އެ. މި ލަފުޒު އެނގޭ އިޝާރާތުގެ ނަމެއް. އެހެން ވެއްޖެއްޔާ ކިތައް ބަރުދަނުގެ އެކެއް. ލަފުޒެއް އެއީ؟ އެކެއް. އެކެއް. ވަރަށް ރަނގަޅު. ވި. މިސާލަކަށް މީހުން ބުނާނެ އެކަމެއް ވި. ވި. ކިތަކެއް އެއީ؟ އެކެއް. ވަރަށް ރަނގަޅު. ހަން. އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. އެ މުދައްރިސް ދެންމެ ބުނެދިން ގޮތުން ވިއްޖެއްޔާ އެކެއް ދޯ؟ އެހެންވީމަ ދެން ހިނގާ އެހެން ބަޔަކަށް ދަމާ، އޭރު އެނގޭނެ މި އެއީ ކިތަކެއްކަން ދޯ؟ ދެމޭފިލި، ދެންމެ މީ ކުރުފިލި. ދެން އޮންނާނީ؟ ދެމޭފިލި. ދެމޭފިލި މި ކިޔަނީ؟ އާ. އާ. އީ. އޫ. އޯ. އޯ. އޭ. އޭ. ބަރާބަރު. މީން ކޮންމެ ފިއްޔަކީ ދޭއް. ކުރުފިލީގެ ކޮންމެ ފިއްޔަކީ؟ އެކެއް. އެކެއް. ދެމޭފިލީގެ ކޮންމެ ފިއްޔަކީ؟ ދޭއް. ދޭއް. އަދި އެބައޮތެއްނު ސުކުން؟ ލައްބަ. ސުކުނެއް އޮތީ ދެމޭފިއްޔެއްގެ ފަހަތަށް. ފިއްޔެއްގެ ކުރިއަށް އޮވެދާނެތަ ސުކުން؟ ނޫން. ނޯންނާނެ. ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު ކުދިންނޭ މީ. މިހާރު މި ދެމޭފިއްޔަކާއެކު ސުކުނެއް އޮވެއްޖެއްޔާ އެއީ ކިތަކެއް؟ ދޭއް. ދޭއް. ކުރުފިއްޔަކާއެކު ސުކުން އޮވެއްޖެއްޔާ އެއީވެސް؟ ދޭއް. ދޭއް. ވަރަށް ރަނގަޅު. ކުރުފިއްޔަކާއެކު ސުކުން އޮތަސް ދޭއް، ދެމޭފިއްޔަކާއެކު ސުކުން އޮތަސް އެއީ؟ ދޭއް. ދޭއް. އެބައޮތޭ ވަރަށް ސިއްރު ސުވާލެއް. މޯމިން. އާބައިފިލި އޮވޭނު ދޯ؟ ލައްބަ. ސައި. އެއީ ކުރުފިއްޔެއްތަ ދިގުފިއްޔެއްތަ؟ ދިގުފިއްޔެއް. އޮހޮ، ކުރުފިއްޔެއް. ރަޒާން. ސައި. އެއީ ދިގުފިއްޔެއްތަ ކުރުފިއްޔެއްތަ؟ ދިގުފިއްޔެއް. ފަތް. ކުރުފިއްޔެއް. ފައި. އެއީ ދިގުފިއްޔެއްތަ ކުރުފިއްޔެއްތަ؟ ފައި. ކުރު. ނޫން، ދިގުފިއްޔެއް އިނގޭ. މޯމިން. ސައި، ފައި، ކައި، އެއީ ދިގުފިއްޔެއް އިނގޭ. ދިގުފިއްޔެއްގެ ފަހަތަށް ސުކުން އަންނަނީޔޯ. މިސާލަކަށް އަހަރުމެން ބުނަނީ ބަލާން. އެހެންވެއްޖެ ލާން އެއީ ކިތަކެއް؟ ދޭއް. އެއީ ކީއްވެގެން؟ ދެމޭ ފިއްޔެއްގެ ފަހަތަށް ސުކުނެއް. ސުކުނެއް އައިމަ. ވަރަށް މޮޅު އިނގޭ. ހޯދަމާ. ވަޒަން ހަނދާން އެބަހުރިތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ޅަފަތުގަ އުނގެނެމާ. އެއީ އެ ވަޒަން އިނގޭ. ހޯދަމާ. ހޯދަމާގެ ހޯގައި ކިތަކެއް؟ ދޭއް. ދޭއް. ދަ. އެކެއް. މާ. ދޭއް. ދޭއް. ކަނާތުން ވާތަށް ވަޒަން ކިޔަންޏާ މި ވަޒަނަކީ ދޭއް އެކެއް ދޭއް. ވަޒަނަކީ ކޯޗެއް؟ ދޭއް އެކެއް ދޭއް. މުދައްރިސް ކިޔައެއް ނޫޅެން ފަހެކޭ އިނގޭ. އެކަމު ބައެއް ފޮތްތަކުގަ ހުންނާނެ ފަހެއް. އެއީ ފަހެއް އޮވެދާނެ އެކެއް ދޭއް ދޭއްގަ ވެސް. އެހެންވެ މި އޮންނަ ތައްގަނޑު ބަލަންޏާ ބަލާނީ ދޭއް އެކެއް ދޭއް އެއީ ފަހެއް. ސާފުވެއްޖެ؟ ލައްބަ. ލައްބަ. ހޯދަމާ އެއީ ފަހެއް. ތިޔަކުދިންނަށް މި ފަހެއްގެ ލަފުޒެއް ލިޔާށޭ ބުނެފިޔާ ލިޔެލެވިދާނެތަ؟ ލައްބަ. އަޅެ ލިޔެލަބަ. ދޭއް އެކެއް ދޭއް އިނގޭ. ދޭއް އެކެއް ދޭއް ކަނާތުން ވާތަށް. ވަރަށް އަވަހަށް ލިޔެލަ. މިހާރު ތިޔަކުދިންނަށް ދެންމެ މި ބުނެދިނީ ދެމޭފިލި އެއީ ކޮންމެ ފިއްޔަކީ ދޭއްކަމަށް، ކުރުފިލި ކޮންމެ ފިއްޔަކީ އެކެއްކަމަށް، ސުކުނަކާ ކުރުފިއްޔެއް ވީމަ އެއީ ދޭއްކަމަށް، ދެމޭފިއްޔަކާ ސުކުނަކާ ވީމަވެސް ދޭއްކަމަށް. މިހާރު ތިޔަކުދިން ތިޔަ ދަނީ ހަދަމުން އިނގޭ. ލަފުޒެއް ލިޔެވިއްޖެ އަންނަގައްޗޭ. އަޑުއަހަން ތިބި ކުދިން ވެސް ކުލާހުގަ ބައިވެރިވަންޏާ ހަމަ މި މަސައްކަތް ކޮށްލަ. މުދައްރިސް ނިމިއްޖެ. ނިމިއްޖެ. ހާދަ އަވަހަކަށް. ކޮ މޯމިން؟ ނިމިއްޖެ. ނިމިއްޖެ. ކިތައް ލަފުޒު ލިޔުނީ؟ ދެ ލަފުޒު، އެއް ލަފުޒު؟ ދޭއް. ދޭއް. ފައިހާ؟ ތިނެއް. ތިނެއް. ވަރަށް ރަނގަޅު. ރަޒާންގެ އަޅެ ލަފުޒުކޮޅު ކިޔާލަބެ. ދޭއް އެކެއް ދޭކަށް ލިޔަން ބުނި މުދައްރިސް. އަޅެ ކިޔާލަބެ. މާ ދަމާ. މޯމިން ބަލައްޗޭ ނުބައިތޯ. މާ ދަމާ. ދޭއް އެކެއް ދޭއް. ރަނގަޅު. ނާ ނަނާ. ނާ ދޭއް ނަ އެކެއް ނާ. ބަރާބަރު. އާ ލަމާ. އާ ލަމާ. ވަރަށް ރަނގަޅު. އިނގޭ. ވަރަށް މި ނޯޅި ތިހާ އަވަހަށް ތި ނިންމާލީ. ހަމަ މުދައްރިސް ބުނާނެ ވަރަށް މޮޅޭ. ފައިހާ ކިޔާލަމާ ހިނގާ. ލޯބިވާ. ވަރަށް ރަނގަޅު. ލޯބިވާ. ދެން؟ ބޭނުމޭ. ބޭނުމޭ. ދޭއް އެކެއް ދޭއް. ދެން؟ ވިސްނަމޭ. ވިސްނަމޭ. ވަރަށް ރަނގަޅު. ދޭއް އެކެއް ދޭއް. އެހެން ދޭއް އެކެއް ދޭއްގެ ތިން ލަފުޒު ފައިހާ ވެސް. މޫމިން ވެސް ތިން ލަފުޒު ކިޔަން ވާނެ. އަވަހަށް ކިޔާލާ. ލޯ އަޅާ. ކޯޗެކޭ؟ ހޯދަމުން. މި ކިޔާއިރު ހުންނަން ވާނެ ކޮންމެސް ކަހަލަ ލޯ އަޅާ. ލޯ އަޅާ. ވަރަށް ރަނގަޅު. ދޭއް އެކެއް ދޭއް. ހޯދަމުން. ހޯދަމުން. ދޭއް އެކެއް ދޭއް. ވަރަށް ރަނގަޅު. ތިންވަނަ ލަފުޒެއް ވެސް ކިޔާލާ. ވިސްނަމުން. ވަރަށް ރަނގަޅު. ވިސްނަމުން. މިހާރު ޅެން ހަދާއިރުގަ އެންމެ ބޮޑަށް އުނދަގޫވާނެ އެއްކަމަކީ ކިޔާ ގޮތް ގޯސްވުން އިނގޭ. ވަރަށް ރަނގަޅު ތި މަސައްކަތް. ހަމަ މުދައްރިސް ބުނާނެ ހަމަ ވަރަށް ހިތްގައިމޭ އިނގޭ. މި ތިޔަކުދިން އެނގޭތަ ވަކި މައުޟޫއަކަށް ބަސް ދީފި، މި ބައިތު ހަދަން ދީފިއްޔާ ހަމަ ތިގޮތަށް ވަޒަން ކިޔައިގެން، ނަންބަރު ކިޔައިގެން ބައިވަރު ލަފުޒު ލިޔެވިދާނެ. އެއަށް މުދައްރިސްމެން މި ކިޔަނީ ސިކުނޑި ކޮޅާލުން އިނގޭ. އިނގިރޭސިން ކިޔާނެ ބްރެއިންސްޓޯމިން ހަދާލުން. ދެން ސިކުނޑި ކޮޅާފަ ބައިވަރު ލަފުޒު ލިޔެވި. މިސާލަކަށް މުދައްރިސް މި ބުނީ މި ރޮނީ ކުއްޖަކު. ރޮންޏާ އޭނަގެ ރުއިމާ ގުޅޭ ބައިވަރު ލަފުޒު ލިޔެލަބަލާށޭ. ހަމަ ދޭއް އެކެއް ދޭކަށް. ބުނީމަ ބުނެވިދާނެ ރޮއެލަނީ ދޯ؟ ގިސްލަނީ. ގިސްލަނީ. އެކެއް ރާގުގަ ނުކިޔާދިކީ. އަލުން ކިޔާލަ. ގިސްލަނީ. ގިސްލަނީ. ރޯއިރުގަ ދެން ކޮން ކަމެއް ހިނގާނީ؟ ރުޅި. ކަރުނަ އަޅަނީ. މާ ދިގުކޮށް ދިޔައީ. ކަރުނައިން އެހިސާބަށް. އެ ބަހެއްގެ ބުރިވަރެއް. ދެން އަނެއް ބުރި ހަމަކުރޭ. ކަރުނައިން. އެ ދޭއް އެކެއް ދޭއް. ކަރުނައިން. ދެން އަނެއް ދޭއް އެކެއް ދޭއް ކިޔާ. ރުޅި އައީ. ކަރުނައިން ރުޅި އައީ. ކަރުނައިން ފޯވަނީ. އެ ގުޅޭނެ އޭތިތާ ދޯ؟ މިގޮތަށް ހަދާނީ. ރަޒާން ކިހިނެއް ހަދާނީ މިހާރު އެ މައުޟޫއަކަށް ޅެން ހަދަންޏާ މުދައްރިސް ބުނީ ކީކޭ؟ ބްރެއިންސްޓޯމް ކުރަނީ، ސިކުނޑި ބްރެއިންސްޓޯމް ކުރާނީ. ދިވެހިން ބުނަނީ ކީކޭ؟ ސިކުނޑި ކޮޅާލާނީ. ސިކުނޑި ކޮޅާލާނީ ދޯ؟ އެ ދެން ބައިވަރު އެގޮތަށް ހަދާނީ، ބައިވަރު ލަފުޒު ހަދާފަ ދެން އޭގެ ތެރެއިން ލަފުޒު ނަގަން ފަސޭހަވާނެ ހަދަން. އިނގޭ؟ ކީއްކުރަން ކުރާ ކަމެއް ބްރެއިންސްޓޯމިން ހަދާ ބައިވަރު ލަފުޒު ލިޔަނީ؟ ކީކޭ؟ ޅެން ހަދަން. ޅެން ހަދަން ކީއްކުރަން އެހާ ބައިވަރު ލަފުޒެއް ލިޔަނީ؟ ވަކި މައުޟޫއަކަށް. ތެދެއް މޫމިން، ކީއްކުރަން ވަކި މައުޟޫއަކަށް އެހާ ބައިވަރު ލަފުޒެއް ލިޔަނީ؟ ނެތްދޯ ޚިޔާލެއް؟ ފައިހާ. ކާފިޔާ އެއްގޮތް ކުރަން. ކާފިޔާ އެއްގޮތް ކުރަން. ތިވެސް ވަރަށް ރަނގަޅު ޚިޔާލެއް. އެކަމަކު މީހަކު އެތައް ދުވަހަކު އެ މައުޟޫއަށް ވާހަކަ ނުދައްކާ ހުރެފަ ކުއްލިއަކަށް ދައްކަން ފެށި ލަފުޒުތައް ވަގުތުން ނައިސްދާނެ. އެހެންވެ ޅެން ހަދަން ފެށުމުގެ ކުރިން ލަފުޒުތަކެއް އެއްކޮށްލަން ޖަމާކޮށްލަން ކުރާ ކަމެއް އެ. އެ ލަފުޒުތައް އައިމަ ދެން ޅެން ހަދަން ފަށާފަ ބައިވަރު ލަފުޒު އަންނާނެ. އެހެންވީމަ މި މުދައްރިސްގެ ދެން ސުވާލަކީ ތިޔަކުދިންނަށް މިގޮތަށް ޅެންބައިތެއް ހަދަން ދީފިޔާ ހެދިދާނެހޭ؟ ލައްބަ. ލައްބަ. ހެދިދާނެ. އެހެންވެ މައުޟޫއަކަށް ވިސްނައިގެން ހުރޭ އިނގޭ. އިރުކޮޅަކު މުދައްރިސް އަހާނަން ކޮން މައުޟޫއަކަށްތޯ ހަދާނީ. އެ މައުޟޫއެއް ތިޔަކުދިން ދޭންވާނެ. ތިޔަކުދިން ދޭ މައުޟޫއަށް ތިޔަކުދިން އެއްބައިތު ނޫނީ ދެބައިތު މިވަގުތު ހަދާލަދޭނެ. އިނގޭ. ދެން ހިނގާ މިއަދުގެ ބަސްކޮށާރުގެ ބަޔަށް ދާން. ކޮންމެ ދުވަހަކުވެސް އޮވޭނު ބަސްކޮށާރެއް. ދެން މިއަދުވެސް ވަރަށް ރީތި ލަފުޒުކޮޅެއް ތިޔަކުދިން ނަގައިފި. މިއަދުގެ ބަސްކޮށާރަކީ މުދައްރިސް ވަރަށް އެދެން ތިޔަކުދިން ހަދާ ބައިތުތަކުގަ މީގެ ލަފުޒުތައް ބޭނުންކުރުން. ލިޔަން ތައްޔާރުވޭ. މިއަދަށް ކަނޑައަޅާ ބަސްކޮށާރުގެ ތެރޭ މިއޮތީ ޒީނަތް. ލަފުޒެއް ހެދިދާނެތަ ހޯދަމާޔާ؟ ނުހެދޭނެ. އެ ކީއްވެ؟ ދޭއް ދޭއްވީމަ. ދޭއް ދޭއްވީމަ. ތެދެއް މޫމިން، ޒީނަތަށް ނުހެދޭނެ. ޒީނަތަ. ޒީނަތަ. އެ ހެދުނީނު. ދޭއް އެކެއް ދޭއް. ލައްބަ. ޒީނަތޭ ތިޔަ ވަނީ. އެ ހެދުނީނު. ދެވަނަ ލަފުޒަކީ ގަހަނާ. ތިޔަކުދިންނަށް އެންމެ ރީތި ފަސް ލަފުޒެއް ވަރު ނޯޓު ކުރާތި. މުދައްރިސް މި ކިޔަނީ ލަދުވެތި. ލަދުވެތި ކޮންކަމެއް ހަގީގަތު ފައިހާ؟ ފައިހާ ކޮބާ ލަދުވެތީގެ މާނަޔަކީ؟ މީހުން ބުނޭނު ވަރަށް ލަދުވެތި ކުއްޖެކޭ. ނޭނެތިކަން. ކީކޭ؟ ބާރަށް، ބާރަށް، ބާރަށް. ނުބައިކޮށް މާނަ ކިޔާފި އެހެތި އެންމެ. ބާރަށް. ކޮބާ ލަދުވެތީގެ މާނަޔަކީ؟ ނިޔަނެތިކަން. ނިޔަނެތިކަން. ލަދުވެތި ކުއްޖެއްގެ ނިޔަނެތިކަން ހުންނާނެ. އެ ޔަގީން. އެހެންނަމަވެސް އަދި އެއެއް ނޫން މާނަޔަކީ. ކޮބާ ރަޒާން ލަދުވެތީގެ މާނަޔަކީ؟ ލަދުގަތުން ކަންކަމަށް. ލަދުގަންނަ ގޮތް ހުރުން. ވިޔާނުދާ ކަންތައްތައް ކުރަން ލަދުގަންނަންޏާ އެއީ ލަދުވެތި ކުއްޖެއް. އިނގޭ؟ ދެން ރަނގަޅު ކަންތައްތައް ކުރަން ލަދުގަންނަންޏާ ވެސް މީހުން ބުނެފިދާނެ އެއީ ލަދުވެތި ކުއްޖެކޭ. އެހެނަސް ބައެއްވަރު ލަދުވެތި ކުއްޖެކޭ ބުނަނީ އޭނަގެ ހުންނަ ރަނގަޅު ސިފަޔަކަށް ނިސްބަތްކޮށްފަ. ދެން މަޑުމޮޅި. މަޑުމޮޅި ފެއްތިދާނެތޭ ވަޒަނަށް. ކޮބާ މަޑުމޮޅީގެ މާނަޔަކީ މޫމިން؟ ވަރަށް މަޑު. މަޑުމޮޅި އިސްޕަންޖު ކިޔޭނެ ދޯ މޫމިން؟ ލައްބަ. ވަރަށް ރަނގަޅު. މި ރަޒާން ރަނގަޅުތަ މަޑުމޮޅި އިސްޕަންޖުގަނޑެއް؟ ނޯ. އެ ކީއްވެގެން؟ އެއީ ސްޕަންޖް މަޑުމޮޅި. މަޑުމޮޅި ނުކިޔާނެ. މި ފުރާނަ ނެތް އެއްޗިއްސަށް. މީހުން މާ ހިމޭނުން މާ މަޑުން ތިބޭތި ކިޔާނަމޭ މަޑުމޮޅި. އެހެންވެ ލަކުޑިގަނޑެއް މަޑުމޮޅިވެފަ. މޫމިން ގެންގުޅޭ ސްކޫލް ފޮތް މަޑުމޮޅިވެފަ. މޫމިން އިށީންނަ ގޮނޑި މަޑުމޮޅިވީމަ ދެން ވަރަށް ޖޯކު ވެދާނެ. މޫމިން. އިނގޭ މޫމިން. ލައްބަ. ވަރަށް ރަނގަޅު. އާ ލަފުޒެއް އެނގުނީނު މަޑުމޮޅި. ކަފުން. ފަޔާ ދުށިންތަ ދުވަހަކުވެސް ކަފުން؟ ނުދެކެ. ނުދެކެ. ކަފުން އެއީ ކޯޗެއްކަން އެނގޭތަ ރަޒާން؟ ލައްބަ. ކޯޗެއް؟ އެ މީހުން މަރުވެގެން ދާ. މަރުވީމަ ކުރާ ކަމަކަށް ކިޔާ ނަމެއް ކަފުން ކުރުން. ކަފާ އަޅާ ފޮތި، ހުދު ފޮތިން އޭނަ އެ ބަންދު ކުރުމަށް. ކިބުރު. އެ ފޮނި. ފޮނި. ފޮނި ކަމަށްވުރެސް ބޮޑު ކަމެއް. އޭނަގެ ކިބައިގަ ހުންނަ ބޮޑާ ކަމާ އަމިއްލައަށް ބޮޑުވެގެން އުޅުމާ. ކިބުރު ލައިގެން ހެދިދާނެތަ ފައިހާ؟ ދޭކެއް ދޭކަށް. ނުހެދޭނެ. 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 ކިބުރުވީ ކުއްޖެކޭ. ކިބުރުވީ. އޭގެ މާނައަކީ ކިބުރުވެރިވީ ކުއްޖެކޭ. އިނގޭ؟ ލައްބަ. ހީލަތް. ރަޒާން ވަރަށް ހީލަތްތެރިވާނެ ދޯ؟ ނޯ. ނޯ. ހީލަތް އެއީ ކޮންކަހަލަ ކަމެއް، ގޯސް ކަމެއް؟ އެއީ މަކަރުވެރި. މަކަރުވެރި، ވަރަށް ރަނގަޅު. އަބުރުވެރި، މަކަރުވެރި އެދޯ މޫމިން؟ އަބުރުވެރި، މަކަރުވެރި ދޯ؟ ނޯ. ނޯ، ރަނގަޅު. އަބުރުވެރި. ނަސަބުވެރި، ނަސަބު އެއީ ކޯޗެއް؟ ފައިހާ، ނަސަބު، ނަސަބު، ނަސަބު. ނަސްލު. ނަސްލު. ނަސަބު އެއީ މީހުންގެ ދަރިފަސްކޮޅު. ވަރަށް ރަނގަޅު. ގަދަރު އެއީ، ރަޒާން؟ އިއްޒަތް. އިއްޒަތް. ތިގޭގަ އޮވޭތަ ގަދަރެއް؟ ލައްބަ. އެއީ އަންދަން ގެންގުޅޭ ދަރު؟ ނޯ. ނޫން، އެހެންތަ؟ އިހުސާސް. މޫމިން އިހުސާސެއް ވޭތަ؟ ލައްބަ. އެ ކޮންކަހަލަ އިހުސާސެއް؟ މަޖާ. މަޖާ، މަޖާ އިހުސާސް ވާނީ. މައްސަލައެއް ނެތް. ނަޒަރު. އެ ކޯޗެއް؟ އެއީ ބެލުން. ބެލުން. ހަސަދަ؟ ފައިހާ؟ އެއީ މީހަކާ މެދު ލޯބި އިތުރުވުން. ނޫ. ނޫ، ލޯބި ދިޔުން. ނޫން، އެ މީހަކަށް ލިބޭ ކާމިޔާބީއާ މެދު ނުބައި ވިސްނުން. ނުބައިކޮށް ވިސްނުން. ވަރަށް ރަނގަޅު. މިހިރީ ކިހާ ރީތި ލަފުޒުތަކެއް ދޯ؟ އެހެން މުދައްރިސް ދެންތަ ތިޔަ ކުދިންނަށް ކުޑަ ވަގުތުކޮޅެއް ޅެން ހަދާލަން؟ ލައްބަ. އެންމެ ރަނގަޅު. ގާތްގަނޑަކަށް 2 މިނެޓު އިރު. ވަރަށް އަވަހަށް އެއްބައިތު ދެބައިތު ހަދާ. ހެދޭނެތަ 2 މިނެޓު؟ ލައްބަ. ލައްބަ. ވަރަށް ރަނގަޅު. 2 މިނެޓު ވަރު މި ދެނީ އިނގޭ. އަވަހަށް ހަދާލަން. މުދައްރިސް ނިމިއްޖެ. ނިމިއްޖެ. ކިތައް ބައިތު ހެދީ؟ އެކެއް. އެންމެ ބައިތެއް؟ ދޭ. ދެ ބައިތު ހެދުނާ. ހަނދާން ނެތެނީތަ މާ އަވަހަށް ވެސް ދޯ؟ މޫމިން ކޮބާ ކިތައް ބައިތު ހެދިއްޖެ؟ ތިނެއް. ތިން ބައިތު. ވަރަށް ރަނގަޅު އިނގޭ. އެނގިދާނެތާ ހުށަހަޅާލާއިރު އޮންނަ ގޮތް. ރަޒާން؟ ތިނެއް. ތިން ބައިތު. ހިނގާ ހުށަހަޅަމާ. ފުރަތަމަ ފައިހާ. ބައިތު ކިޔާނެ ވަރަށް ރީތިކޮށް އިނގޭ. ބައިތު ކިޔާހެން ކިޔާލާތި އިނގޭ ފައިހާ. ލައްބަ. ހިނގާ ފަށަމާ. ހިނގާ އަވަހަށް ކިޔާ. ނޭދެމޭ ކިބުރުކަން އާއިލާ އަށް ލިބުން. ވޭނަކަށް ވާނެޔޭ ޒީނަތާ ދާނެޔޭ. ވަރަށް ރީތި، ވަރަށް ޗާލު. އޭގެ މާނައަކީ ޒީނަތްތެރިކަމާއި ހުރިހާ ކަމެއް ނެތިގެން ދާނޭ އެހެން ނޫނީ. ދެވަނަ ބައިތު. ހޯދަމުން ލޯބިވާ މަންމަމެން ބައްޕަމެން. ލޯދެމޭ ވިސްނަމުން މާދަމާ އެއް އަދެއް. މާދަމާ އެއް އަދާ ޖަހަންވީނު. މާދަމާޔަށް އެދެންނެއް ނޫން. މާދަމާ އެއް އަދާ. އޭރު މާ ރީތިވާނެ. ލައްބަ. ތިންވަނަ ބައިތު. އަދި އެއްކަލަ ލަފުޒުތަކެއް ނާދޭ އެހާ ބޮޑަކަށް. ތިންވަނަ ބައިތެއް ހެދީމޭ ބުނީމެއްނު؟ ނޫން. ނޫން. އެހެން މުދައްރިސަށް ހީވި. ރަޒާން. ރަޒާންގެ ތިން ބައިތު. ދޮންތައޭ ލަދުވެތިން ހަސަދައިން ފޭ އެވި، ކޮއްކޮވެސް އަބުރުވެރި ޒީނަތެއް ހޯދިއޭ. ވަރަށް ރީތި. ދެވަނަ ބައިތު. ދޮންތާ އެކުއެކީ މަރުކަޒަށް ދާހިތުން ކޮއްކޮއާ ބޭބެއާ ކަރުނައިން ފޯވަނީ. މަރުކަޒަށް ދާހިތުން ކިހިނެއް ވަނީއޭ؟ ކަރުނައިން ފޯވަނީ. ތީ އަދި އާދަޔާ ޚިލާފް ފޯވުމެއް. މައްސަލައެއް ނެތް. ތިންވަނަ ބައިތު. ނާނަނާ ރޭގަނޑުން ކިޔަވަމާ ނިންދަވަން މަންމަމެން ބައްޕަމެން ދޮންތައާ ވެސް ބުނޭ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ނިންދަވާއިރުގަ ނާނަނާ ކިޔަންވީ. ޝަހާދެއް ނޫން ދޯ؟ ޝަހާދެއް ކިޔާނެ ކަމެއް ނެތް. ނޫން. ޝަހާދެއް ވެސް ކިޔަންވާ. ޝަހާދެއް ނުކިޔާ ނިދާކަށް ނުވާނު. އެ ކުޑަކުއްޖަކަށޭ ނާނަނާ. އެހެން ވަނީ. ކޮބާ މޫމިންގެ ތިން ބައިތު ކިޔާލަމާ ހިނގާ. ހޯދަމާ ހޯގުޅާ، ލޯބިވާ ހޯގުޅާ، ވިސްނަމުން ހޯދަމުން ދާތަނެއް ހޯގުޅާ. ފުރަތަމަ ބައިތު ދޯ އެ ނިމުނީ؟ ލައްބަ. އެހެންވީ ދެވަނަ ބައިތު އަވަހަށް ކިޔާލަ. ބޯ ލަނބާ ބަސް އަހާ ކިޔެވުމަށް އުޅެލަމާ، ހޯގުޅާ ވެވި އުފާ އުޅުވޭ އޭރުގަ. އުޅުވޭ، އޮޅުވޭ ލިޔެލާ އޭރުން ރީތިވާނެ. އުޅުވޭ އެއީ ކޯޗެއް؟ އޮޅުވޭ ލިޔާނެ ދޯ؟ ލައްބަ. ތީ ވަރަށް މޮޅު ކަމެއް. ކިޔެވީމަ ހޯގުޅާ އޮޅުވާނެ. ތީ އަދި ވަރަށް ފައްކާ ކަމެއް. ތިންވަނަ ބައިތު. ހީލަތާ ދުރުވަމާ، ކިބުރުކަން ހިލުވަމާ، ގަދަރު އަދު ހޯދަމާ، ހޯގުޅާ އާދޭ. ވަރަށް ރަނގަޅު. މޫމިނު މުދައްރިސް ދޭން އޮތް ނަސޭހަތަކީ ޅެން ކިޔާއިރުގަ ވަރަށް ރީތިކޮށް ލޯބިން ކިޔާލަން ވާނެ. މިހާރު ދެންމެސް ތި ކިޔާނެ އެއްކަލަ ހޯގުޅާ އާދެޔޭ. އެހެނެއް ނޫން. ހޯގުޅާ އާދެޔޭ. އެހެންނު. އެއީ ޅެން ކިޔުން އޮންނާނެތާ ސްކޫލުގަ ވެސް. އެނގޭތަ މި ދެންމެ ތި ހެދި ޅެމުގެ ވަޒަން ރަޒާން؟ ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް. ދޭއް އެކެއް ދޭއްގެ ކިތައް ސެޓު، ކިތައް ތާލު ފޮޅުވަތެއްގަ؟ ހަތަރު ތާލު. ހަތަރު ތާލު. ދެ ފޮޅުވަތުގަ ކިތައް ތާލު؟ އަށެއް. އަށެއް. އަށް ތާލު. ވަރަށް ރަނގަޅު. ކުރީގަ އަހަރުމެން ކީ ހޯދަމާގެ ކިތައް ތާލު ފޮޅުވަތެއްގަ؟ ހަތަރެއް. ހަތަރެއް. ހަތަރު ތާލު. މި ދެ ފޮޅުވަތުގަ ކިތައް ތާލު؟ އަށެއް. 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 ހަމަ އެގޮތަށް މިއަދު މި ދަސްކޮށްދިނީ ގުނައިގެން ހަދަންޏާ ހަދާނެ ގޮތް. އެކަމަކު އާންމުކޮށް މީހުން ބުނާނެ ފަހެއްގެ ހަތަރު ބައޭ އޮތީ. އެކަމަކު ފަހެއް ގުނަންޏާ ލަނޑު ލިބޭނެ. ގުނާނީ ކީކޭ ކިޔައި؟ ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް. އެހެން ނޫން. ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް ނޫން. ރަޒާން ކިޔާލަބެ. ދޭއް އެކެއް ދޭއް. އާ، ވަރަށް ޗާލު. ފައިހާ ކިޔާލަބެ. ދޭއް އެކެއް ދޭއް. ކޮ މޫމިން ކިޔާލަބެ ވަރަށް ރީތިކޮށް. ދޭއް އެކެއް ދޭއް. ދޭއް އެކެއް ދޭއް. ދެން ރަނގަޅު ގޮތެއް. ތަފާތު ގޮތެއް. މިއަދު މި ދަސްކޮށްދިނީ އަދަދުން ޅެން ބައިތު ހަދަން. ދެން އަނެއް ދުވަހަށް ނެއްޗޭ ވަރަށް ރީތި ޅެން ބައިތުކޮޅެއް ހަދަން ހުރިހާ ކުދިން ވެސް. ލައްބަ. އެއްބަސް؟ ލައްބަ. ފައިހާ އެއްބަސް؟ ލައްބަ. ވަރަށް ރަނގަޅު. މިއަދުގެ ފިލާވަޅު މިހިސާބުން ނިންމާލަމާ ހިނގާ. މިއަދުވެސް ވަރަށް ރީތި ޅެމެއް ގެނެސްދީފީމު. މިއަދު ގެނެސްދިނީ އިބްރާހިމް ޝިހާބް ހައްދާފާ އަލިރަސްގެފާނު މި ޅެން. މި ޅެމުގަ ހަމަ ވަރަށް ރީއްޗަށް އެބަހުރި ވިލާރަތްލާ މަނާޒިރުތައް ފުރެތިކާލުން. ދެން އަލީ ރަދުން ހަވީރީ މަނާޒިރު ޝުކުރާ ތައުރީފް ރީތި ލަފުޒު އެކުލެވޭ ގައުމީ ޚިދުމަތްތެރިއެއް ޝަހީދެއްގެ ވާހަކަ. ދެން މިއަދު ދިން ފިލާވަޅަކީ ތިޔަކުދިންނަށް މި ހިނގާށޭ ގުނައިގެން ހަދަމާ. ދެން ތިޔަކުދިންނަށް އަދި ނުދީ ހުންނާނެ ދެތިން ވަޒަން. އެހެން ނަމަވެސް މުދައްރިސަށް ވީވަރަކުން އަދި އެ ވަޒަންތައް ކިޔާދެވޭތޯ ބަލާނަން. މިއަދު މި ގުނައިގެން ހެދޭ ގޮތް މި ކިޔާދިނީ. ތިޔަކުދިންނަށް ގެޔަށް ގޮސް އެނގޭނެތަ ބައިތު ހަދަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވެ މި ވަޒަނަށް ޅެން ބައިތެއް ހަދާށޭ ބުނެފި ކިހިނެއް ހަދާނީ؟ ބްރެއިންސްޓޯމް ކުރާނެ. ވަރަށް ރަނގަޅު. ބްރެއިންސްޓޯމިން ހަދާނެ. މުދައްރިސް ހީކުރީ މި ދޭއް އެކެއް ދޭއް އެހެން ކިޔާނީއޭ ބުނާނެ ކަމަށް. ހޯދަމާ ކިޔާނެ. ހޯދަމާ ކިޔާނެ. ވަރަށް ރަނގަޅު. މި ހިސާބުން ވަކިވެލާނަން އިނގޭ. ސުވާލެއް އެބައޮތް؟ ނެތް. ނެތް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާ ހިސާބުން މި ސިލްސިލާ މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް.